사랑이 나왔네 사랑이 나왔네 사랑이라 하는 영화 자 텐미닛 와 사랑은 저희가 고른 그 수많은 아이돌 노래 중에 텐미닛이랑 리밀입을 하겠다고 불렀어요 벌써부터 새썩부터 벌써 깨어보이는 야 이게 대놓고 고백하는 것들이잖아 어떻게 텐미닛을 알아요 사랑이는 사랑이 태어나기 전혀 모르는데 다 모르겠어 티비에서 보고 쳤대요 이효리언니 알아요? 이효리언니 알아요? 아니요 벌써 속삭이고 있네 아니 예사언니가 걱정을 엄청 많이 했어 텐미닛을 우리 사랑에게 골라줘가지고 오늘 한번 두사람의 대견을 한번 보도록 하겠습니다 예사 예사가 밀릴 것 같은데 아 아 사랑이 아놈아 이쁘고 아놈아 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 시간에 숨진 반대 속에 속아 우는 남자들 แ art한 대력에 흔들리고 있잖아 돈인데 다 다가와 날 갚을 수도 있잖아 밤을 늦은 밤 번잡으러서 넌 춤추는 사람들 그 속에 그려워 넌 뮤직비디오 I say you 널 갖고 싶어져 데려가자 I'm telling you 그 싶은 나한테 싫어했던 순간이 날 보는 순간 달라져 있어 I'm telling you 오래된 연인 그게 아니죠 중요한 사실은 넌 내게 더 글리는걸 I say 너의 그녀는 지금 가을을 보면 붉은색 깊숙이 화장을 덮지하고 그림이 높은 수류에 아빠하고 있을걸 나는 달라 그녀와 날 비교하지 말아줘 예섭해 예섭하셨다 아 넌 내게 넌 미성이